কাকু ভাই। গেল হারামজাদার পুয়া। দোকান কার গেছে দিয়াইছো? দোকান বন্ধ করি আইছি। পিছে পিছে ডাকি হুনো না নি? ও লও চাবি। ও হুনো চাই। খাইয়া গিয়া তুমি দোকান খুলিও। কেনে, তুই কই যিতে? এরে হুনো রে বউ, আমি আর চাকরি কররাম না। তুমি সিটাই বেটিরে না করি দিও। ই কিতা কইবে? চাকরির উপরে অত রাগ কেনে? ও হালার বেটা, ও দোকানর উছিলায় তো নানি 2 টেকা পাই যায়। কই আর কিতা দিলাইরা? মাত্র 100 টেকা রুজ দিরা। ইতা আমার পকেট খরচর চলে না। এখনকুর মাটি কামলা রুজু 2700 টেকা। হিসাবির ঘরর হিসাবি। বাড়তি ইনকাম তো কম করে না, বুঝছত নি? তোর তো 500-600 টেকা রুজ আছে, বুঝছত নি? এই, ই চাকরি আর দিতে নি। কটাইচ্ছা, তুমি কিতা বুঝাইতা চাইরায়, হে? আমার রুজ কইলায় 500-600 পড়ে। কুন বায় গুতা মারলায় তুমি? কুন বায় নায় রে পুত। চাচার লাঠি এখনো সমান জাগাত রইছে, গুতা দিলাম কই? অনে রে বাবা, তুমি কুন বায় গুতা মারলায়, ইতা আমি বালা করি বুঝরাম। আমার ইনকামর বাইরে আমি একটা চকলেটও নেই না। চকলেট খাওরা তো এখনো দুনিয়াত পয়দা করছো না। পয়দা করি আনলে চকলেটও খাইবে দোকান থাকি। হুনো কটাইচ্ছা, তুমি কিন্তু আমারে বারবারউ চুর বানাইবার চেষ্টা কররায়। ওবা, তুমি তুমার ইমান দি কও চাই, আইজ পর্যন্ত আমারে সরাসরি পাইছো নি কুনতা? মাত্র তো মিশনো লামছিলাম, এর আগেউ আসামি বাপ বুঝিয়া পলায়ন করিতেছে। কিওর মিশন আর কিওর আসামি বাপ? তুমার তো মাতর কুনু আগাগুড়ি বুঝরাম না। বুঝবায় রে পুত, এরে হুনো। ওই যে বাঙ্গা মাস আছে, ও বাঙ্গা মাসটা কষ্ট করিয়া নানি সময় দিয়া যাওগি, ই আধা দিন খালো যাওগি যদি নানি, তে আমি মানুষ পাইমু কই? আমার আর পুষের না রে বাবা, অয় তুমার বেতন বাড়াও, আর নাইলে আমারে মাফ করো। ও বাবা রে, আমি বেতন বাড়াও রাখে, আমি তুমার চাইতে একটু বড় দরজার ফকির, বুঝছো নি? আচ্ছা, তারপরেও ম্যাডামর লগে মাতমুনে তুমার বিষয়টা। কয় দিনর ভিতরে জানাইরায়, ওটা মাতো। দেখো হালার ফুয়ার ফায়দা। মনো করো 3 দিন, আর যদি বেশি দেরি অই যায় 1 সপ্তাহ অইবো নি? অইবো রে বাবা, তুমি আমারে ওই 1 সপ্তাহ ভিতরে জানাও, অত লম্বা টাইম দেওয়া যাইতো নায়। কেন কোথাও ফাইলে চাকরা বেটা পুনরায় আবার চাকরিত যোগদান। যাওগি অনু চাবি, খুলো গি দোকান। ও বালা অইছে, এক টুকা মারায় বেতন বাড়ার একটা রাস্তা বার অই আইছে। 1 সপ্তাহ অপেক্ষা করলে, হেগিয়ে 3 দিন অপেক্ষা করতো। হ্যাঁ? বেটা তো আমারে ঠকিলছে। 3 দিন থাকি তো 1 সপ্তাহ বেশি। আচ্ছা রে, কটাই মিয়া যাও। কতদিন এ ঠকবা? আজকে আলিও তুমারে দরকার।